បាទខ្ញុំបាទសូមជូនសមាជិកគូពិសេសទី2បងគុលក្រហមកីឡាករវេស៊ីនម៉ាក់ស៊ីមអាយុ22ឆ្នាំកម្ពស់1.74ម៉ែត្រទម្ងន់70គីឡូក្រាមធ្លាប់ប្រកួតអត់ដែលធ្លាប់ប្រកួតទេបាទកីឡាករមកពីក្លឹបប្រដាល់យុវជនអង្គរស្រុកកំណើតនៅប្រទេសបារាំងគ្រូបង្ហាត់គឺលោកផេតឌីនិងលោកនួនសូរិយារួមជាមួយលោកភួងមីនីបាទបង្គោលខៀវគឺកីឡាករហេងសធាអាយុ23ឆ្នាំកម្ពស់1.65ទម្ងន់65គីឡូក្រាមបាទធ្លាប់ប្រកួតចំនួន2ដងឈ្នះទាំង2ដងកីឡាករមកពីក្លឹបប្រដាល់មិត្តប៉ូលីសស្រុកកំណើតនៅភូមិអង្គរជ័យទី2ឃុំដំណាក់កន្ទួតខាងត្បូងស្រុកកំពង់ត្រាចខេត្តកំពតគ្រូបង្ហាត់គឺលោកប៉ៅកំអានបាទប្រកួតចុងក្រោយនៅស៊ីដិនឈ្នះកីឡាករឌីណារ៉ាហាប់ក្នុងទឹកទី2បាទទស្សនការប្រកួតប្រដាល់ដកស្រង់បច្ចេកទេសលក្ខណៈមិត្តភាពអន្តរជាតិរវាងកីឡាករប្រជាជាតិកម្ពុជានិងកីឡាករបារាំងបាទឃុំស្អាតណាស់កីឡាករបារាំងម៉ាក់ស៊ីមឆ្វេងម្ដាយមិនដឹងជាហាត់នៅស្រុកខ្មែរយើងនេះប្រមាណខែមកហើយទេបាទប៉ុន្តែជារឿយៗគឺតែងតែឃើញកីឡាកររូបនេះមកធ្វើការទស្សនាការប្រកួតរៀងរាល់សប្ដាហ៍នៅបណ្ដាញស្ថានីយ៍ទូរទស្សន៍ CNN ផងដែរបាទទឹកទី1មិនថាតែកីឡាករខ្មែរទេបាទកីឡាករបរទេសរូបនេះក៏ដកស្រង់បច្ចេកទេសអឺខ្មែរចឹងដែរគាត់ចលោចោះចលោឡើងវិញរលទៅមុខបដៃធាក់ឆ្វេងឆ្វេងមកជើងតតសងទៅវិញវិញថែមទៀតសធាវៃឆ្វេងម៉ាក់ស៊ីមចលោឆ្វេងបាជើងផងដែរបាដៃឆ្វេងវៃដល់កីឡាករម៉ាក់ស៊ីមវិញទៅវិញឆ្វេងថែមទៀតដល់កីឡាករសធាឆ្វេងវៃដល់ម៉ាក់ស៊ីមម៉ាក់ស៊ីមតាត់ឆ្វេងមកជើងអូពីរដៃទៅលើកីឡាករសធាតាត់ស្ដាំម៉ាក់ស៊ីមវៃស្ដាំម៉ាក់ស៊ីមវៃស្ដាំមួយទៀតបាទតំនុនដៃកីឡាករបារាំងរូបនេះមិនពិតជាមិនធម្មតាមែនបាទប៉ុន្តែត្រូវកីឡាករបង្គោលខៀវធាក់ឲ្យថយក្រោយទៅហើយម៉ាក់ស៊ីមមើលលើមើលក្រោមបាទចលោមកបន្តិចវាយឆ្វេងត្រូវចំមុខរបស់កីឡាករសុធាឆ្វេងមកជើងរបស់កីឡាករបង្គោលខៀវបាទបង្គោលក្រហមផ្អៀងផ្អងរមមើលច្រឡោះប្រហោងឲ្យតែចំហមុខលូកដៃចូលមកជើងឆ្វេងរបស់សធាម៉ាក់ស៊ីមងក់ក្បាលថាអត់ឈឺផងមកជើងមកប៉ុណ្ណឹងកំឡាំងចឹងអាទាត់ស្ដាប់សងវិញស្ដាប់មកជើងមកវិញដៃដោយសធាគ្រាកដៃជាប់ជង្គង់បាទនៅអន់ជង្គង់តិចកីឡាករបង្គោលក្រហមម៉ាក់ស៊ីមបើជើងជង្គង់ចេះកែងទៀតអូបាទមកជើងស្ដាំឆ្វេងតែឆ្វេងម្ដៃឆ្វេងវាយសងស្ដាំទាត់ឆ្វេងថែមស្ដាំសងមកវិញអោបគ្នាជាប់ជង្គង់បាទលោកឡុងវ៉ាន់ថនដែលជាអាជ្ញាកណ្ដាលធ្វើការចាប់បំបែកសិនប៉ះដៃចាប់ទឹកទី1ចាប់ទឹកទី1ចូលដល់ទឹកទី2ដល់ទឹកទី5ទើបធ្វើការប្រើកែងដែរទៅប៉ុន្តែមិនដឹងថាកីឡាករម៉ាក់ស៊ីមីភ្នឹកនឹងការប្រើកែងឬក៏មិនត្រឹកនោះទេបាទបាទដូច្នេះដើម្បីជឿច្បាស់គឺយើងបន្តការទស្សនាការប្រកួតជាបន្តទៀតគូផ្សេងទី2ទឹកទី2បង្គោលក្រហមគឺកីឡាករវេស៊ីនម៉ាក់ស៊ីមមកពីបារាំងអេរីអៃកីឡាករបង្គោលខៀវបាទកីឡាកររបស់ប្រទេសជាណាចក្រកម្ពុជាហេងសធាវិញធាក់មួយជើងដោយសធាសធាព្យាយាមដើរចូលម៉ាក់ស៊ីមព្យាយាមបិទស្ដាំបដៃទៅមកឆ្វេងស្ដាំសធាបិទឃុំជាប់អូស្ដាំមកជង្គង់ទៅលើផ្ទៃមុខរបស់កីឡាករម៉ាក់ស៊ីមជង្គង់ឆ្វេងរបស់សធាម៉ាក់ស៊ីមព្យាយាមរើគេចចេញពីការចាប់អោតរបស់កីឡាករបង្គោលខៀវសធាព្យាយាមដើរចូលទាត់ឆ្វេងមកជើងប
มาเจอสนามตรวจสอบโดยกีฬากรแม็กซิมช่วยสนามระบบแม็กซิมสนามไรแทนเตียช่วยช่วยให้ไวสนามช่วยไวสนามแทนเตียอัลเซอร์ปราจึงประมาณเดบะเวซินแม็กซิมช่วยสนามจุ่งโกงระบบกีฬากรสุเทียสนามไทยมาไรโดยกีฬากรสุเทียบางยี่เตอร์กีฬากรปีก็ทำไมทำเอาด้วยกันเนี่ยกีฬากรบงโกลเคียวนี่คือทะเลาะประคุณตะปีดองได้ดีไอกีฬากรเวซินแม็กซิมคือทะเลาะประคุณจะเลือกตีมวยแต่ขนมกาประคุณเรื่องนี้ดำรองเอาเนื้อจอบจุ่งกงไก่ระบบกีฬากรบงโกลกระห้องตะคืนมันมาไก่แน่ยูไวสนามมาเชิงระบบกีฬากรบงโกลกระห้องแม็กซิมไวสนามไวสนามไทยมวยจิตไก่ระบบกีฬากรบงโกลเคียวสุดที่ดินไวกีฬากรเวซินแม็กซิมแม็กซิมไวช่วยไทม์สนามช่วยไทม์สนามมวยเดียดช่วยไทม์สนามเดียดสนามไวไทม์ช่วยวิ่งโอ้ช่วยสนามไทม์เดียดเลิฟเต็มบนบอสเทียช่วยสนามช่วยสนามไทม์เดียดปากคลังใดสนามจำคนไปเชื่อสนามไทม์มวยเดียดสนามไทม์เดียดสนามไทม์เดียดโอ้ยสนามเลื่อนยางนี่สเทียตรอมบานประมาณเตอร์แทะช่วยไม่มองปั๊มแม็กซิมทัวร์จัดจะแช่จะแช่ดำไปตัวกาวีลุกตะลึกกีฬาเกาะบงโกลเคียวสเทียเอาก่อจอบจุ่มกงระบอสเทียจอมตรูงกีฬาก็แม็กซิมแม็กซิมไวช่วยไทม์ช่วยช่วยไทม์เดียดช่วยเองเทียดโอ้จอมบุกปิงปิงสุดเทียดดาวโจลมาดังไวตรองนาตรองในได้ไวสนามโคเทียดแม็กซิมมาดาวถอยกรอยได้บรรเททอยเมนทอยคลายได้บ่ะทอยลีตังโตจุ่มกงสนามระบบกีฬาก็บงโกลคิวจุ่มกงคิวสนามมาได้ระบบกีฬาก็แม็กซิมสุดเทียดพี่เยี่ยมดาวโจลปอไลมุกช่วยสนามระบบกีฬากรแม็กซิมช่วยมาได้ระบบสเทียมาเจิงระบบกีฬากรแม็กซิมโอ้มาจะกงนี่โจดับบอลครูธนากีฬากรแม็กซิมได้โลญากระดาษทันโลตื้อโลตื้อทัวร์กายบิกาอัดดังใหญ่ประหลังนำมาจะประคุณบรรทัดประกูดจิบันโตแม็กซิมเชียร์ยิมตุ๊กตาชื่อจับระบองกระลวนมาจับตักตีปีเฮงสุตีบามุกลังจังปอลได้แนวตักเจงครับบ่สมกรุบเชิญลูกสุดในกันยาบอลมัตสนาคาประกูดจิบันโตทีบ่เป็นคู่พิเศษตีปีชินโจดาตักตีใบบังโกลกระห้องคือกีฬากอลเวซินแม็กซิมก็บังโกลเคียวกีฬากอลเฮงสุตีกีฬากอลระบองขมายจุ่มกงสนามระหว่างกีฬากอสเทียแทะสนามซองด้วยนักกีฬากอบารังแม็กซิมมาเจอช่วยสเทียมาเจอช่วยสเทียปั๊มแม็กซิมเงี้ยจ้องเงี้ยล้างช่วยมาเชิงไหวช่วยไหวช่วยไทม์สนามช่วยไทม์สนามทีเกลี่ยกอระหว่างสเทียจบสเทียเกลี่ยกอวิ่งมาได้ช่วยระหว่างกีฬากอแม็กซิมช่วยไหวโจลมกสนามไหวไทม์ทีสนามไหวซองด้วยนักกีฬากอสเทียสเทียดาวโจลแม็กซิมตอนสนามสนามมาได้ระหว่างดาวกีฬากอสเทียสตีดาโจมรกีฬาก็แม็กซิมแม็กซิมถอยกลายมาเทียนให้กับชุบตรึงตะวิ่งช่วยจะมาเชิงในกีฬาก็สตีดำมาเชิงดำให้กับไทม์ช่วยช่วยให้ไทม์สนามเจ็ดในกีฬาก็แม็กซิมตะลุสตีช่วยสนามสตีดาโจไปสนามซองวิ่งแม็กซิมคือโปรโมทสมาร์ทได้บ้านล้อไม่เชิงสนามไฟช่วยแทมสนามเลิฟเตะบอลบอลสตีสนามแทมช่วยเดียดสนามช่วยแทมเดียดสนามเดียดสตีดาโจกางคอแม็กซิมเชื่อเยี่ยมเกลียวไฟช่วยแต่เลิฟเตะบอลบอลกีฬากอสตีช่วยมาได้ช่วยแทมเดียดบาบอสันเชียเพียเยี่ยมอัดเพียเยี่ยมปัดบอลบอลขลุ่นได้คือกีฬากอสตีไฟเชียไม่ดาวเลงบนอมตุกนิบานได้บาไปโปรปอลมุกได้เอลาริสเตียเด้งไวเลอร์แม็กซิมจอมผู้ประมาณใดแม็กซิมเกลียกอจบโลญากนาสำรู้กีฬากรงพีมกนาซองเวียนผู้กุจะมาต่อเตียดำระวังกีฬากรสเตียดำบอสเตียแม็กซิมเพียยิมไวช่วยไก่มาแต่อัดบ้านล้อดำมาใดดำมาใดได้กีฬากรสเตียเมื่อเจอสนามได้แม็กซิมไวช่วยมือเดียดช่วยไว้มวยจะได้กีฬากรแม็กซิมแม็กซิมไว้ช่วยจะช่วยไทม์เดียดช่วยจะไว้ไทม์สนามช่วยสนามช่วยเดียดสนามไว้ซองไว้ดัสเตียช่วยไม่มารองช่วยระวังแม็กซิมช่วยแม็กซิมช่วยแม็กซิมสเตียดาวโจ้ลอยจะคงสนามโช
ឆ្វេងម្ដាយដែលកីឡាករបង្គោលក្រហមវាយស្ដាំថែមទៀតអូដួលទៅហើយកីឡាករហេងសុធាដួលនេះដោយសារហត់ពេក3 4 5 6 7 8 9 10បាទដូច្នេះកីឡាករបង្គោលក្រហមដែលមកពីប្រទេសបារាំងវេស៊ីនម៉ាក់ស៊ីមខ្លាយទៅជាអ្នកឈ្នះក្នុងការប្រកួតគូពិសេសទី2នេះដោយសារតែផ្ដួលកីឡាករបង្គោលខៀវហេងសុធាឲ្យសន្លប់នៅក្នុងទឹកទី3បាទបាទទស្សនារូបភាពយឺតយឺតសាជាថ្មីដែលកីឡាករវេស៊ីនម៉ាក់ស៊ីមបាទព្យាយាមបញ្ជូនកណ្ដាប់ដៃឆ្វេងស្ដាំឆ្វេងស្ដាំទៅលើសុធារហូតទាល់តែសុធាដួលនឹងកន្លែង